দে রে মনা রে মনা। হ্যাঁ। দে, দে। হ্যাঁ, বাবা রে। দে, দে, দে। নিচে দি দে, নিচে দি, নিচে দি দে, নিচে দি দে, নিচে দি দে, নিচে দি। দে রে বাবা, দে রে, নিচে দি দে। মাস্টার সাব, ও মাস্টার সাব। কিতা? আচ্ছা, একটা দরকার আছে। ক, ক কিতা? না, সুজা, সুজা নাইলে কইতাম কিলা? এই হারামজাদার, সুজা অইতাম কিতা? কিতা কইতে ক? মাস্টার সাব, ওই যে রাইত কয়টা বাজে? 10টা বাজি গেছে। বাসো যাইতা না নি? পেটো কিতা লাগে না নি আপনার? ইয়াল্লা রে বাবা, 10টা বাজি গেছে নি? ওই যে তুই আমারে মেসাইন কররে, মেসাইন কররে, আমার অত আরাম লাগে রে মনা। ও আমি ভুলি গেছি, রাইত 10টা বাজে, খাওয়ার তো দরকার। আচ্ছা, তোমার ম্যাডাম কই? ও, ম্যাডাম নি, ম্যাডাম অত তো সাজা গুজা ব্যস্ত তাইন। কিতা? সাজা গুজা ব্যস্ত? এখন ঘুমাইবার সময়, কারে দেখাইতো? যা, তোর ম্যাডামরে লইয়া আইবি, মাতিটা করি। আচ্ছা, হাছা কইরা নি? হাছা নায় তো মিছা নি, লইয়া। পরে, পরে, ওটা যদি নয়। এই যা, ওটা, কিতা আমার ডর দেখাচ্ছে হারামজাদার বুয়া। তাইন আমারে ডর দেখাইরা। তোর ম্যাডামে আমারে কিতা করতো? তোর ম্যাডামে আমারে হাঙ্গা করছে না, আমি তাইরে হাঙ্গা করছি। ম্যাডাম, মাস্টার সাবে নানি কইছইন, আপনে যাইতা, আপনারে ডাকরা। কিতা? কিতা কইলে আমার অইতো না। আমি বারবার কইছি, আমি বারবার কইছি, এ রে, বুঝিয়া কইরা নি, ম্যাডামরে গিয়া কইতাম, বুঝিয়া কইরা নি। ইতা কুলু দেখাইছি, কইছইন না, যাইতা, আপনে যাইতা। অত বড় সাহস নি তোমার মাজন আমার না, হ্যাঁ? মাজন সাবর সাহস। আমি যাইতাম? ওই, ওই। যাও, আইরাম। যাও। যাও, আও। দেখি, আও গে। যাও, যাও। এরে, কিতা অইছে? হ্যাঁ? আমি বিশেষ কাজে ব্যস্ত, তুমি জানো না? কিতার লাগি এখন আমারে ডাকাইয়া আনাইলা, খোসাই ওখান ডাকত করিয়া। ওই তো আমরা কিতা করতাম? তুমি দিনে রাইতে হাজো, তুমি কোন সিনেমার নায়িকা যে তোমার দিনে রাইতে হাজতে অইবো? কিতা বিষয় আবার ওখান থেকে খুলিয়া কও চাই। শাবাশ, শাবাশ। বহুত দিনে মাজন সাব লড়িয়া উঠছইন, বুঝছো নি? ও আইজকেউ বুঝা যায় যে তাইন মাজন সাব। মাজন সাব, হ্যাঁ? আচ্ছা। কিতার লাগি? কিতার লাগি হিয়ালর হুরু দেরায় ঘরর মাঝে? কও চাই। কিতা? আমি হিয়ালর হুরু দিলাম? কিতা বেটা? দেখলে নি? জামাইরে কুনু দাম দিল নি তাই? কোন দিন যে দিলা? দাম দেই না, হ্যাঁ? ও আমার সোনার ময়না রে, আবে, আগো, গলা থাকো, গলা থাকো। তোমারে দাম দিতাম নি, হ্যাঁ? হেদিনকুর গরম খন্তির ছেঁকাইতা ভুলি গেছো নি? ভুলছি না, ভুলছি না গো। এখন পর্যন্ত যাতা মারি লইয়া বইতাম পারি না। ও সাইড তুলা দিয়া বুয়া লাগে, বুঝছো নি? আমি হিকান কইছি না, আমি কইতাম চাইরাম, রাইত বাজে 10:30টা। এখন কইরাম, খাইবার কুন্তা আছে নি? বিষ আছে, বিষ, খাইতা নি? ও আচ্ছা, বিষ আছে। না, আইজকু আমার পেটো ভুক নাই, আমি খাইতাম নায়। এক কাম করো, তুমি খাইয়া ঘুমাই যাও। মাজন সাব, বিষ খাইলে কিতা অয়? বিষ খাইলে আমার কুন্তা অইতো নায় রে বাবা। তাইন হারাইলিবা তান জামাই, আর আমি ফুটাইয়া হারাইলিমু আমার দুনিয়াই রে। ও বুঝছি। আচ্ছা, আপনারা খাইলে খাইতে নাইলে, আমার কিতা আইতো গেল? আর না, না, আমার পেটো ভুক, বুঝি তো রাইত 10টার উপরে বাজি যায়। আমার দিল, আমি সেটা খাইয়া ঘুমাই যাই। বিষ। হুন, একটি মডেল ফুয়া কইলাম, মুখ বন্ধ করি জাগাত মাতিস না। ও, দেখো স্যার, ম্যাডাম, মাজন সাবে বিষ খাইতা নাই। আমার দিন না, আমি সমস্যা কিতা? আমি অন্তত খাই। এই, মরতে অইলে হরিয়া মরগি যা, আমারে না, বুঝছস নি? যেমন আমায় এমন ঠাকুর জামাই, একবার। আমার মাতর কিতা করলাই? ও মাজন সাব, এটা জিনিস বুঝলাম না। তাইন আপনারে বিষ দিলা, আমারে বিষ দিলা না, আমারে ফর মনে করা নায় নি? এই, বিষ কিতা বুঝছস তুই? কেনে? খাইলে পেটর ভুক মরতো নায় নি? ও হারামজাদার ফুয়া, পেটর ভুক মরবার আগে তুই নু মরি যিবে খাইয়া। ও, জোর নি, জোর যে কইন বিষ, উন্দুর, উন্দুর খাইলে মরি যাও তা নি? ওই বেটা রে। ও, বুঝছি, বুঝছি। আমি রে বাবা ভাত খাইতাম না। আপনে না খাইলে থাকতা পারবা, কিন্তু আমি খাইলে থাকতাম না। আমার পেট কুল্লাই দিব, সারা রাইত ঘুম অইতো না। তে যা, ভাত খাওয়াবি, ভাত খাওয়াবি। ভাত খাইতে হবে। ও আচ্ছা, ভাত তো বই দিব, যে যেন ফেট, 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 ফেট করে যখন মা কিছু উঠে না, তখন আমি ডালতাম পারি না, এইটুকু ডালিয়া কিছু করলাম। আমি দিব না ডালিয়া, আর নাইলে তোর মোটা মোটা হয়ে যা, এখন যা, আর মোটা মোটা, সাতাই তুই আমার তো মোটা মোটা। পেটর ভুকে ভালা লাগে না, তাই খালি হাজির, খানে দেখাই দেখো রাইত খালে, মাতলেও টুকর মারে, টুকর মারে। আমার চাইরটা দাঁত লড়ছে, আমি ওয়ার্কশপে নিয়া দেখাইতাম, আমার চাইর দাঁত লড়াই নিছে, তাই মারিয়া। কিতা বে? কিতার গন্ধ করে? ইয়াল্লা, ইয়াল্লা, হারামজাদার ফুয়া ভাত জ্বালাই নিছে। এই, এই, হাকাটালুর ফুয়া, এই। কিতা বে, মশা খাইলাম নি? জ্বালাইলিছে রে গো। আচ্ছা, ও আবু ভাই, মেম্বার গেলা, অখনো দেখি আইন না। আইবা নে রে বা, আইবা নে। সময় অইলে এমনেউ আইবা। আর তার বেটার কত ধান্দা। সাপর গালো চুমা দে, নেউলর গালো চুমা দে। হুনো আবুল ভাই, বউত দিনে একটা মনর মতো কথা কইছো, বুঝছো নি? কিতা বে? তুই দেখি জিম ধরি লইলে, গরু উরু এখন টান। অউ চিন্তাউ কররাম, তুরান্তে আনা যায়। বুঝছো নি? বড় একটা চিন্তা কররাম, বড় একটা নিয়া আনা যায়। ওই। দেওয়ান, ও দেওয়ান। ইয়া, মেম্বার সাব। অনো বইতাম। আপনে আমার লগে ইলা ব্যবহার করইন কেনে? আপনে কুনতা হুনছইন না কিতা? কিতা হুনতাম রে? দে হর, হর, বই হর। বইতা নি? বইতা ওই আছে নি, তাহলে দে একটা। আছে। এমনেউ মিজাজটা বিগড়াইল, বুঝছো নি? একটা আছে। দেওতে ম্যাচ। ইয়ে। কিতা কস? জি না, কইরাম, কুনু কারণে আপনে গুসা নি, মানে রাগো আছইন নি? না, রাগ আর কিতা? ব্যবসায়ী অকল এমন সুবিধাবাদী অইছে, একটু চান্স পাইলেউ জিনিসর দাম বাড়াই যায়। চুর, চুর। অউ দেখ, যেমনে হুনছে করোনা বারাইছে, মাস্কর দাম বাড়াইছে। দেখলাম মাস্ক কিনার, 5 টেকার মাস্ক কয় 50 টেকা। অউ কিতা কইলো? কও চাইন মিজাজ চাই কিতা কয়। আবার মাস্কর দাম বাড়াইলিছে নি? হে, খালি বুলে আমরা চুর। হে, আমরা তো লুকাইয়া করি, আর তারা সামনাসামনি। এই, হুশে মাতরে না বেহুশে মাতরে? আমরা চুর মানে? তুই কিতা তোর লগে আমারে হারাই দিলে না কিতা? আমরারে চুর কস কেনে, হ্যাঁ? আমরা চুর নি? আমি অইলাম কি কসাই। ওই, হকল মাছেউ গু খায়, আর খালি লাড়িয়ার উপরে দুষ যায়। ওই, মাত কথা তো ভালা অইছে। ঠিক? অখন কও চাইন, কাম কাজর কিতা খবর, অখান কও। কাম কাজর লাগি তো আমি বই রইছি, আপনার অপেক্ষা করলাম, আপনেও তো আইতে লেট করলা। হুনউক্কা, আমি যেনো যাইমু বুঝছইন নি, ইনো গিয়া যুদি ধরা খাই, তে আমারে ছুটাই আনবো কে? অতার লাগি তো আপনার অপেক্ষা করলাম। কুনানো কিতা, কিলান কাম কিতা কইতে তো, তো বুঝতাম। মেম্বার সাব, দবিরর গরু দুইটা খুব বড় বড়, অগুন যুদি আক্কেল আলীয়ে কাম লইলায়, তে আর আমরার পাক্কা লাভ অইযিবো। তে আর অপেক্ষা কিতা বে? কাম লইলতে। কাম লইতাম তো ঠিক আছে, অতার লাগি তো আপনার অপেক্ষা কররাম, আপনে অনুমতি দিতা আর আমি যাইতাম। যেভাবে কইরায় তুমরা যে বড় বড় গরু দুইটা, হ্যাঁ, একলা সামাল দিতে পারবে নি তে? কিতা যে মাতইন মেম্বার সাব, বুঝছইন নি? অতদিনেও আক্কেল আলীরে আপনে চিনলা না। হুনউক্কা, আমি কিতা একলা যাইমু নি? আমার লগে তো আমার শাকরি দীপন আছে। বাহ, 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 বাহ। তোর শাকরিরে তো জুগাইলিছত নি। বালা। তা যে মাতইন, শরম দিলাইলা অখন আমারে। তে আর আক্কেল আলী, আর দেরি করিও না। যেলা প্ল্যান করছো, শুরু করি দেও। ওই। ওই, করো, শুরু করো, হুনো। খুব সাবধানে কাম করবায়। দেখো, আমি কিন্তু জনপ্রতিনিধি। যদি কুনু কারণে ধরা উরা খাও, আমারে কিন্তু তুমার লগে পাইতায় নায়। না, পাইতায় নায় মানে ইটা নায় যে আমরা তুমার লগে নাই, ইটা নায়। আমি লগে থাকমু, মানে পিছ থাকি যেলান পারি তুমারে বাঁচাইয়া আনমু। ঠিক আছে নি? জি অয়, মাইন্ড করলাম আপনার ই কথায় আমি, মেম্বার সাব। কেনে? আপনে হকলতাত আছইন, হকলতার ভাগ নিবা, আর চুরিত আপনে থাকতা নায়, ইটা কিলা অয়? না, না, তুমি আমরারে মাইন্ড করতায় কেনে? তুমি ধরা খাইলে মাইর খাইবায়, দিব লাত, অসুবিধা আছে নি? জীবনে যত মাইর খাইছি আপনারার লাগি, অউ তো আমার কপাল অইগেছে, মাইর যা আমার আর দৌড় যা আপনারার। না, না, তে চুরিত লাগো কেনে বা? তুই চুরি করবে, তোর লগে কিতা মেম্বারও চুরিত থাকতা নি, হ্যাঁ? ঠিক কথা কইছো, ঠিক কথা কইছো। আচ্ছা, বাদ দেউক্কা, আপনারার যাওয়া লাগতো না, ধরা খাওয়া লাগতো না, আপনারা খালি আমার লাগি দশজনে দোয়া করবা, আমি যেন ধরাটা খাই না। হে, বহুত বড়, বহুত দিনে একটা ভালা কথা কইলো। ঠিক আছে মেম্বার সাব, যেলা কইছইন, অলাউ কাম করমু, আমার লাগি দোয়া করবা। ওই, ওই, উঠ, উঠ। আরেক কাম করউক্কা, আতাইয়া দিলাউক্কা। কিতা আতাইতাম? মাথাখান আতাইয়া দিলে। ও আচ্ছা, মাথা। যা, যা, যা। আবুল ভাই। যা। দেখিস হুঁশিয়ারে, খুব হুঁশিয়ারে। দোয়া করিও, হ্যাঁ? হ্যাঁ, যা। এই, দেখিস সিগারেট দে। তুমি তাইলে অনো বইয়া সিগারেট খাও, আমার সিগু খুললে দৌড় দিও খালি। এই, কিতা আমরারে দিছত খালি প্যাকেট। ওই, একটা থাকলে তো আমি আই। সালামু আলাইকুম। ওয়ালাইকুম সালাম। একটু বউক কথায়। ও, আপনারা নি তেরা মিয়ারে তুকাইয়া আইছলা আমরা? জি অয়, জি অয়। চিনছো না নি? অউ অইলা তেরা মিয়ার হউর, তাইন আইছলা তুকাইয়া। জি অয়, আমি তেরা মিয়ার হউর। অউ তো আমার দামান্দর গেছে যাইতাম। ও আচ্ছা। ই কে, তেরা মিয়ার ফুয়া নি? জি অয়, তেরা নি আমার আব্বা? আচ্ছা, আচ্ছা, গতবার তেরা মিয়ারে নেওয়াত আইছলা, নিলা না, কইলা কিতা প্রমাণ টমাণ লাগে। ইবারকু কিতা প্রমাণ লইয়া আইছইন নি? দূর, ও কিতা প্রমাণ দিতা বা? ইনো প্রমাণ কিতা? তান হউর, তান ফুয়া, আচ্ছা, ইতার বড় কুনু প্রমাণ লাগে নি? আছে রে বাবা, আছে। বেটা তো একটু সিধা নায় নি। ও হসপিটাল মনে অয় গেছিলা, ডাক্তরে কিতা কইছে, অউ তো প্রমাণ চায়, খালি প্রমাণ চায়। ও আমি প্রমাণ লইয়া আইছি। আচ্ছা, তান লাগি একটু খারাপ লাগে, সহজ সরল মানুষ। আর হুনলাম বাড়িত বুলে আর্থিক অবস্থাও ভালা আছে। জি অয়, জি অয়। ওই বা, বিষয় বুঝছো না নি? তান তো বাইচ্চা দুইটা। এখন ডাক্তরে কিতা কইছে না নি? বুলে এখন তাইন কইন ই বাইচ্চা দুইটা তো আমার নায়। ও গিয়া চুপ করি বার্তাই বার অইছে। ও আচ্ছা, আচ্ছা, একটু ওই, ও, বিষয়টা ও নয়। ইগুরে আনছইন তো সবতা। জি অয়, জি অয়, বুঝাই বাজাইয়া লইয়া যাউক্কা, বুঝছইন নি? পাগল তো একটু সুজা না নি, একটু বুঝাই বাজাই আপনে নিজে লইয়া যাইতে। আচ্ছা রে, ও দোয়া কইরো। ইবার তারে আমি লইয়াও যাইমু, সব প্রমাণ উমান আমি লইয়া আইছি। আচ্ছা। আচ্ছা, তে যাই এখন। জি, জি। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, কত সুন্দর ফুয়া বেটা, দেখেন। এখন ইনো মাঝে একটা হয়তো মিস্টেক অয় না, কুনু রিপোর্টো মনে অয় কইছে যে তুমি তো কুনুদিন মানে বাইচ্চাইন্তর বাপ অইতায় পারতায় না। ওর বেটা কইছে মনে অয়, ও বাদ দিয়া আর নিছে কি ও বাদ দিয়া। এখন কই আমি যদি কুনুদিন বাইচ্চার বাপ অইতাম পারি, তে ই দুই বাইচ্চা কার? ও আচ্ছা। ও কয় যে তুই নোয়া রে। এরে গেলায় কই? হুনায় নি? দেখো চাই, ডাকতে ডাকতে যে মরদাম, তান কুনু খবর আছে নি? ও ভাইয়া, ও নি। কিতা অইছে? ও ভাইয়া। হায় রে হায়। হায় রে হায়, খোদা কেনে? ডাকতে ডাকতে যে গলা ভাঙ্গিলাম, হুনো না নি? কিতা অইছে? খালি ডাকাডাকি করো কেনে? ডাকিয়া আমার মনো রং লাগছে। রং লাগছে নি? তে কিতা নাগিন ডান্স শুরু করি দিতাম নি? ও বুড়া রে, বুড়া রে, গেল না তোর কাইট। ও কারণে অইলে তুই দুই পরি ডাকাইত রে বুড়া। আমি ডাকাইত নি? আমি যদি ডাকাইত অইতাম, তে তুমারে রান্দি বাড়ি আমি খাবাই কেনে? কইলাম, ও দুনিয়ার মানুষ রে, তুমরা আমারে দেখিয়া যাও, আমার বিলাইয়ে আমারে কয় মিয়াউ। এরে, এরে লেকচার বন্ধ করো। মদরিছ ভাইরে যে আমার 2500 টেকা নিয়া দিছলায়, ইগুন আনছিলায় নি? না, ইগুন তো আনলাম না। আচ্ছা, দেখি, দেখি আমি তারে পাই নি। কামর কথা তুমার মনো থাকে না। আয় রে হায়, আমি তেরা মিয়ারে ফাটাইরাম, চিল্লাইও না। ফাটাইরাম কইলে অইতো নায়। অখন যাও, গিয়া মদরিছর গেছে আমার টেকা লইয়াও, আমি আমার বাপর বাড়ি যাইতাম। কিতা? বাপর বাড়ি যাইতায়? উদার না মাদার না বাপর বাড়ি। আচ্ছা, বাপর বাড়ি যে তুমি যাইতায়, আমি কটাই মিয়ার, মিস্টার কটাই মিয়ার স্বামী মোটে কটাই মিয়ার তুমি অনুমতি নিছো নি? কিতা? কিতা কইলায়? আমি কিতা কুনুদিন কুনুখানো যাইতে অইলে তুমার অনুমতি লইছি নি, হে? অখন থাকিয়া অনুমতি লইয়া যাওয়া লাগবো, বাপর বাড়ি যাইতায় পারতায় না, নিষেধ দিলাম। ওরে বাপ রে বাপ। এরে হুনো, তুমি কিন্তু আমার ধৈর্যর বান ভাঙ্গিয়া নানি, আউরে দি ছুটি গেছো, কইলাম। আচ্ছা, এরে, হিয়ালর উড়িতা বন্ধ করো। আমি কিন্তু আমার বাপর বাড়ি যাইমু যে যাইমু। চুপ করো বিয়াদ্দব বেটি মানুষ। এরে, জামাইরে সম্মান দিয়া কথা কও, কইলাম। কিতা কইলা? সম্মান দিয়া কথা কইতাম, হে? ও আমার শয়তান বুড়া। দেখরায় নি, এদিন যে খন্তি দিয়া দিছলাম ছেকাই, ইতা ভুলি গেছো নি? না, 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 ভুলছি না। এরে, না, কইতাম চাইলাম, তুমি যখন যাইতায় চাইছো, একবার কেনে, 100 বার যাইবায়, কুনু সমস্যা নাই। কইতাম চাইলাম, অখন যাইবায় না বিয়ালে যাইবায়? বিয়ালে গেলে খুব ভালা অইবো। মিঠি মিঠি রোদির মাঝে তুমার চেহারা জ্বলতো নায় গো। বুঝছি, সুজা আঙ্গুলে ঘি উঠে না। যাও, যাও, রেডি অওগি, যাও। রেডি অইতাম, রেডি অইতাম আর কিতা? আমারও যাওয়া লাগবো নি? আচ্ছা, যাওয়া যদি লাগে, তে আমি অলাউ যাইমুগি, কুনু সমস্যা নাই, নিজর হউর বাড়ি। কেনে, তুমার কিতা তেল উল মারা লাগবো নি? না, না, তেল মারা লাগতো না। এরে হুনো, জামাই বউ মিলিয়া হউর বাড়িত যাইমু, আর পাড়াপড়শির দেখিয়া জ্বলবো, বুঝছো নি? এত মাত না মাতিয়া যাও, টেকাগুন লইয়াও যাও। আচ্ছা, আচ্ছা, তুমি যাও, ঘরো যাও। আমি ওটা একটু আটাই, আটাই। দেরি যেন অয় না। হায় রে হায়, দেরি অইতো নায় বে, ইখুন খুদাম দেবে। হালা, এই, গরু খাও। আল্লাহ, তুমি আমারে শিশুকাল দিছলায়, লইয়া গেছোগি। যৌবনকাল দিছলায়, তাও তুমি লইয়া গেছোগি। আর অখন বউ এগু দিছো, তাও মনো হয় ভুলি গেছো। জাস্ট খালি মনো করাইয়া দিলাম। কিতা? এনো কার বাঙ্গা রেডিও বাজে? গরম খন্তি লইয়া আইতাম নি, দেখতায় নি? হ্যাঁ? কিওর খন্তি? না, না, কুনু খন্তি না। কিচ্ছু মাতরাম না, কুন্তা মাতরাম না। আমি খালি তেরা মিয়ারে গুছে। এই, ও, ও তো দেখি আর আমার ডগাই গো। তুই অনো নি? ও। আমি আরো হবায় তুকাইয়া আইলাম, ইনো কিতা করস? কাম করা, ম্যাডামে কাম দিছইন না, কাম করতাম না নি? হ্যাঁ? ম্যাডামে দিছে। দেখরায় নি কত বড় খারাপ। তোরে অনো থইয়া আমারে পাঠাইছে ও ভাই। আচ্ছা, ইনো কাম বন্ধ কর, এক কাম কর, ফট করি মদরিছর বাড়িত যা। গিয়া আমি 2500টা টেকা পাই, ওগুনতা লইয়া এগি যা। বুঝিয়া কইরা নি, ম্যাডামে কাম করবার লাগি অর্ডার দিছইন নি? ম্যাডামে কাম করবার লাগি কইয়া দে। তোর ম্যাডামরে আমি ডরাই নি? ম্যাডামরে ডরাইন না? টুকার বুলি গেছইন নি? এই, পারে না, পারে না। দূর, দূর। খবিস, আমি মুরব্বি। এরে হুন, তোর ম্যাডামর কথা ফালা। আগে ফট করি মদরিছর বাড়িত যা। গিয়া আমার 2500টা টেকা লইয়া আয় গি। ফট করি যা। মাজন সাব, আপনে বুঝিয়া কইরা নি? ম্যাডামর অর্ডার কিন্তু। এই, তোর ও, কলমা, কলমা, কলমা। ম্যাডামর অর্ডার। অউখান তুমার ম্যাডামর অর্ডার বে। অউ টেকা গিয়া আনতায়, গুলাম ফুয়া। ও, তে তো কইতা, একটা ম্যাডামর অর্ডার, বিপদ সীমার নিচে আছে। ওই, ওই, যাও। আমি কইলে তো হুনতায় নায়। এক দৌড়ে যাইবায়, হিয়ালর দৌড়ে যাইবায়, আর কুত্তার দৌড়ে আইবায় মে। মাজন সাব, কুত্তার দৌড় আর হিয়ালর দৌড় কাম নাই। আমি কারেন্টর লাখান যাই, আর বিদ্যুতর লাখান দৌড় যাই। আচ্ছা রে বাবা, যেলা পারো চলা যা। খালি লোড শেডিংও করিস না। আর হুন, এরে, মদরিছ ইগুলো ফাড়া গফিয়া। ইগুর লগে গফ বইস না। শালা আমারে উড়া খাওয়াইবে তোর বেটার। টেকা কত, টেকা কত? 2500, 2500। ও, 2500 নায় নি? ও মাজন সাব, আরেক কথা কই, ওই যে অখন বুলে ঘন ঘন লোড শেডিং অয় নায়, বিদ্যুতর বুলে ব্যাপক বুলে উন্নতি অইছে হাছা নি? ও হাগাটালুর ফুয়ারে, আও খবরও রাখোস নি। আচ্ছা রে বাবা, অখন যা দৌড় মার। ও, আচ্ছা। তে ই কাম কে করবো? ম্যাডাম কাম আরে বাবা, আমি করবো, তুই অখন যা। আতে দি যখন জানি সুইচ হামাইবো। আচ্ছা, সুইচ হর, হর। দেখো চাইবা সোনা, ইতা দি কিতা করতো তাই, বুঝলাম না। এরে, মনো করউক্কা, ইগুন বাঁশর মুড়া নায়, ইগুন মনো করউক্কা ম্যাডাম। না রে পুত, মন লাগের না। Madam, madam. কিতা? অগুন তোর ম্যাডাম নি? I madam, madam, madam. এই, আমার পারতাম না এগু, পারতাম না। অনো খাড়াই গেল। আমরা ইগোনো গেলে কোথায় বাবা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি আপনারে আরকবার আইয়া তুকাইয়া গেছি। আপনে কিতা অউ এলাকার মেম্বার নায় নি? অয়, অয়, আমি মেম্বার, কিন্তু আমি তো আপনারে ঠিক চিনলাম না। আপনার পরিচয়টা একটু দিবা নি? জি, জি, আমি অউ যেন কটাইর ভাইর বাড়িত যে থাকইন একজন একটু সিধার লাখান, তেরা মিয়া। আচ্ছা, আচ্ছা। অউ তান শ্বশুর আমি, আমার নাম ইরন মিয়া। ও আচ্ছা, বুঝছো নি বা? তার সিরা তেরা মিয়া। হ্যাঁ, ও তেরা মিয়া শ্বশুর। আচ্ছা, কিতা ব্যাপার কইন চাইন একটু? জি, হুনউক্কা আমি আপনারে কই, আমার দামান তো একটু দেখছইন না নি সিধার লাখান। অউ হসপিটালর একটা কিতা বেজাল হুনছইন তাইন, অগু হুইন্না বাড়িত তনে গুসা করি আইছইন। আইয়া অখন তো কটাই মিয়ার বাড়িত, অনো তাইন থাকরা, অখন তানরে নিতাম আইছি। অখন আপনার একটু সাহায্য চাইরাম আর কি। হ্যাঁ, বুঝছি, বুঝছো তুমি? এই তেরা মিয়ারে সুজা সাজা পাইয়া, আমরা তো কটাই মিয়ারে খুব বালা কই। দেখো, অউ সুযোগ লইয়া ইগুরে কামো রাখি দিছে বিনা পয়সায়, তারে দিয়া কাম কাম করা। হ্যাঁ? আপনে ই এলাকার মেম্বার, আপনে একটা দেখিয়া দিতে অইবো। অবশ্যই, কিতা কও, ইগু আমি দেখিয়া দিমু। আপনে কইন কিতা কিতা দরকার, আমি আছি আপনার লগে। জি অয়, আমি চাইয়ার আমার আব্বা বাড়িত যাইতা। আহারে, দেখো অতখানি বাচ্চাটা, হ্যাঁ? বাবা, চিন্তা করিও না, তুমি তুমার আব্বারে ফিরিয়া পাইবায়। আপনে এক কাম করইন, আপনে যাউক্কা, আপনে কটাই মিয়ার গেছে যাউক্কা, গিয়া কউক্কা আপনে আপনার দামানরে ফিরত নেওয়াত আইছইন। যদি কটাই মিয়ায় কুনু বেজাল করইন, লগে লগে আমরার গেছে আইবা, যেলান পারি আমরা ইন থাকি বার করিয়া দিমু। জি আচ্ছা, তে অখন আপনার তো নম্বর উম্বর আমার গেছে নাই। নেউক্কা, নেউক্কা, আমার মোবাইল নম্বর নেউক্কা, নেউক্কা। ওগুলা একটু নম্বরটা ও, আমি তুলিয়া লইতাম নি। আচ্ছা, ঠিক আছে। ইয়া মারে রাম রে। ও না না। হ্যাঁ? ওই জন্য আব্বার কিতা প্রমাণ টমান ওটা লইছইন না, ঠিকানা একবার আড়াই। না রে ভাই, ইবার আড়াইছি না। ইবার আমি রাইতো সবটা ব্যাগের ভিতরে ভরিয়া সুন্দর করি রাখছি। একবার ভুল কইরা দেখছত নি, কত জাগা দৌড়নি লাগছে। আবার মনো করছি না, নাই ভুল করমু। আমরা গেলে কিতা আব্বা আইবা নি? আইবা, আইবা, না আইয়া যাইবা কই? নিজের বাড়ি ঘরো তো একদিন আওয়াও লাগবো। আর গুসা করি পরের বাড়িত কতদিন থাকবা? ও না না, আব্বারে নানি ইবার তুমি লগে করি লইয়া যাইও। আম্মা কান্দইন। ওই রে ভাই, তোর ভিতরে যে বুঝখান আছে, অউ বুঝখান যুদি তোর বাপের ভিতরে থাকতো, তাইলে তো কুনু চিন্তাও আছিল না। একবারে আউরুয়া, কিচ্ছু বুঝে না, এরলাগি তো কুনতা মাতি না। রাগ করিও না, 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 আমার আব্বা তো বুঝইন গো। ওই রে ভাই, রাগ কররাম না, অউ দেখরে না নি, তোরে লইয়া কত চক্কর দিরাম, অউ এক সময় গুসা উঠি যায়, কিতা করমু, রাগ করিয়া আর কই যাইমু রে ভাই, কছাই। মদই চাচা, মদই চাচা বা। ও মদই চাচা, বাড়িত আছো নি? তোর বাড়িত কিতা? আমি তো ঘরো আইছি। ঘরো আছো নি বা মদই চাচা? তোমার হেজায় নিছে কি নিবো? কিগু বে? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এ, তুই তো তেরা মিয়া রে। এই, আমার নাম কিতা মদই নি, মদই নি, তুই যে মদই চাচা কইয়া ডাক রে, গুলামর গুলাম। ও, তুই তো আবার তার ছিড়া। তার তো হকলেই আছি নাই, একসা আছিল দেখি। এ, ও গুতা মারিয়া তো অসল ছিড়িলাই নগন। গুতা মারি দেবো মনে পড়তারি। পয়লা মদই, মদই কইলাম, জবাব দিলে না। অইছে, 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 আর চিল্লাইস না। অখন ক, কিতার লাগি আইছস আর কিতা খবর? না, না, খবর তো বালা। মাশাআল্লাহ, খবর বালা। আর ওই যে মাজন সাবে আমারে পাঠাইছইন, আপনে যে 2500 টেকা আনছিলা, আপনে তো টেকা নিয়া ঘুমাই গেছইন, নাকর তেল দি ঘুমাইরা ভুলি গেছইন। ও টেকা নিবার লাগি আইছি। ওই, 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 2500 টেকা কিবা আমি আনছিলাম কটাই ভাইর গেছ থাকি। কিতা? আচ্ছা, এক কাম কর, তুই যা, আমি লইয়া আইরাম। আচ্ছা, হ্যাঁ? কিতা? তুই যা, আমি পরে আইরাম। না তে, ইলা না, তুই যা, আমি পরে আইরাম। তা আর্জেন্ট টেকার দরকার, বুঝছো নি? টেকার দরকার। ম্যাডাম আছইন না নি, গরম, গরম যে, তাইন বাপর বাড়ি যাইতা কি, বুঝছো নি? ই তো বড় একটা সমস্যা। তো তাইন গেলে আমি কিতা করতাম? আমি গিয়া তুলা দিতাম নি? না, ছি, ইখান আমি কইছি নি বা? টেকার দরকার নাই নি? টেকা, চাচির গেছে অখন টেকা নাই। ও আপনার টেকা দিলে অখন ম্যাডামরে দিবা, আর ম্যাডাম বাপর বাড়ি যাইবা, বুঝছো নি? তুই তো আবার তার ছিড়া। তোরে তো যা আইরাম কইলে হুনতে না, মানতে না। অনো খাড়া, আমি লইয়া আইরাম। আমার মনে, ও চাচাজি, হুনি যাও, হুনি যাও, হুনি যাও। হুনি যাও। দরকারি, দরকারি মাত। সকালে আইও, সকালে আইও। দূর যা, দূর। ও যে সময়টা লস করলে তুই, ইকার পরে থাকলে কইলে কিতা অইলো নে? তার ছিড়া, তার ছিড়া। অখন পাগল টাগল তা কইরা ভাল লাগে। পাগল একটা। মাইরে না। বালা, বালা আলো তো কইলাম, আমি গেছি তুই এখন দিতে পারো তো। তোমার তো বেলবেলে কিচ্ছু নাই। কইলাম সকালে আইও না, ঝাড়ি মারো আমার, ঝাড়ি মারো আমারে। তার ছিড়া, তার ছিড়া। সকালে। ওরে আমার মনের যত দুঃখ আমি, ইয়া আল্লাহ, মাটিয়ে ভরি গেছে। চাচা, ও নে। জুতাত মাটিয়ে ভরি গেছে বা, তলাত। ও নে। আমার কোনো মাটি নি চাচা, আমার জুতাত মাটি। এই জুতা ইগুন বগলো লইলিলে না কেনে? ও নে, ও নে, 2500। 2000, 2000, 1000, 2000, 2500 কত অয়? কত অয়? 2500 ঢুকো। ওই বেটা মানু মাখাল, ও অইলো 2500। এই 1000, 2500, ইগু তো 2500। ই তো আরেক যন্ত্রণা। বাকিগুন, বাকিগুন লিয়াও, বাকিগুন লিয়াও। এই বেটা, এই বেটা, ও অইলো 2500, অইলো 2500। 2500 ইতা বুঝি না। তুমি 1000, 1000, 2000, 500। অইলো কত? অখন তোরে আমি কিলা হিসাব বুঝাইতাম? ওই, এই, টেকা তুমি কম দিলাইবা নি বা? টেকা কম দিলাইবা নি? মাজন সাবে আমারে কিতা কইবা? মাজন সাবে মাটির তলে হারাই দিবা। তে যা, আমি লই আইরাম, যা। এই, মদই চাচা, আপনে আউয়ারে কিতা খাওয়ার চাউদি বুঝলাইরা নি? ইতা অইতো নায়। আপনে টেকা পুরা 2500 টেকা দেউক্কা, আর নাইলে আমি ইনতা যাইতাম নায়। এই বেটা, বিয়ান তো বালা, মিজাজটা খারাপ করিস না। হুন, গাড়র নাম অইলো গর্দন, আর গর্দনর নাম অইলো গাড়। ও 2500 অইলো 2500, আর 2500 অইলো 2500, বুঝছস নি? যেই লাউ সেই কদু। ইয়া মাবুদ, ও পাকিস্তান। ও চাচাজি, আপনে চিল্লক ইকানো দিয়া আমারে কাবু করতা পারতা নায়। ইকানো টেকার ব্যাপার স্যাপার, আপনে টেকা দেউক্কা। মনে অইলো। ও ফুত, এরে, ও অইলো গিয়া 2500, বুঝছো নি? তুমি অগুইনতা লইয়া যাও, গিয়া তানে দেও। ওই যে সিকটা মারছো, আমি তো হার্টের রুগী। অখন যদি আমার ভিতরে বাত যদি নষ্ট অই যাইতো, কিতা অইলো নে? কিতা অইলো নে? এরে হুন, সকালকু সময় আমার মাথাখান হট করিস না, গরম করিস না, এমনেউ কারে কিতা করমু আজকে কুনু ঠিক নাই। তুই অগুইন নিয়া দি। মাথা গরম আমার অইতো, আপনার অইতো কেনে বা? আমি টেকা আমারে দিতা 2500, আপনে দেইন 1000, 2000, 2500। ওটা কত অইতো পারে? হি? তোরে আমি কিলা বুঝাইতাম রে ফুত, অগুইন অইলো 2500, অগুইন বুঝছস? দেখো, কি আতে, আতে, আতে কাম লইতে পারতা না, ইলা না তে, আমি কিতা, আমারে সুজা মনে করছইন নি, চাচাজি? আপনে সুজা মনে করছইন নি? আর আমি যদি সুজা আরবো অইতাম, মাজন সাবে আমারে রাখলো না নি? ইতা, ইতা, ইতা এই হুন, অগুইন নিয়া দিস, বাকিগুইন আমি কটাই ভাইর লগে বুঝমু নে। ভাই গো মাই, আপনে আমারে হাতাই মাতাইয়া, হাতাই মাতাইয়া, ফুরুতার লাখান মাথা হাতাই হাতাইয়া কিন্তু বুঝাইতা চাইরা, আমারে ফাঁসাইতা চাইরা, নায় নি? চাচায় কইছইন নিতাম 2500 টেকা, আপনে দেইন 1000, 2000, 2500, আমারে কিতা পাইছইন আপনে? পাইছইনটা কিতা? ও, অনুকা, আপনার, আপনে যে বুঝতো, ও চাচা, দেখা। এই, এই! দেখো চাইন রে বা সোনা, ইগুরে কইছলাম আমি পয়লা টেকা দিতাম না, এক নাট দিলা, নাট দিলা, আমি কইছি আমি লইয়া যাইমু, বেড়া লাগিলে টেকা লইয়া যাবে। এই গুলাম বাচ্চা, দেখো, দেখো, কটাই ভাই আর মানুষ পাইলো না, নাট দিলা, তার ছিড়ো ওগুরে রাখলো, রাখলো। তারে বুঝাইতাম পারলাম না, ও 2500, 2500। আমারও কি পাপে ধরলো আর পয়লা আইয়া কইলা বুলে, ও নে 2500, ও অইলো 2500, আর হে ওগুন লইয়া বইতাছে। এই রে, নাগাছিও। আচ্ছা, তারেক, তো বর্তমান অবস্থা কিতা কও চাই? বর্তমান অবস্থা ভাই, ওই যে পঞ্চায়েত বইয়া ময় মুরব্বি অকলে, হ্যাঁ। ওই যে একটু শাসাইছলা আর কি, একটু মাতছিলা না নি? হ্যাঁ। ও তারা একটু নিরাই অইছে, কিন্তু নিরাই অইলে কিতা অইবো ভাই? চুরে কিতা ধর্মর কাহিনী হুনে নি কও চাই? ওই বা, তারা তো আবারও আনাচে কানাচে শুরু করি দিছে। আচ্ছা, একটা কথা আছে না নি, ওই যে কুত্তার লেঙ্গুর গিন্দি মাঞ্জাইলেও কিন্তু সুজা হয় না। জি ভাই। বিষয়টা বলা হোক। জি ভাই। তাইন আমারে তার লাখান মদই পাইছইন, তাইন একটা মদই, আমারে পাইলিছইন মদই। কি দুখ, আমার তাইন বুঝলে যা। ইতা আমারে বুঝতে তাইন পারবা নি, আমার তাইন বুঝতে পারবা নি। ই ও কটাই চাচার বউ যে গরু। ওই, ওই। ও মাতো যাবো, আমি কামলা বুয়া। কিতা মাতে রে ভাই? ই একলা একলা কিতা মাতো? না বা, ওই যে মদই চাচা না নি, তাইন আমারে ঠকাইলিরা। মদই চাচা? এই, মদই চাচা কে বে? ভাই, চিনছো না নি? মদই চাচা সম্ভবত মদরিছ চাচারে কইরা। ওহো, মদরিছ চাচা নি? ওই, ওই, ঠিক কথা কইছো ভাই, ভাই সাহেব না চাচা লয়? ভাই, ভাই। এই, ভাই, ভাই, ঠিক কথা কইছো। আমি না নি, ওই শর্টকাট ডাকতাম, ওরে মদই ডাকি, মদই ডাকিলাই, বুঝছো নি? আচ্ছা, তাইন তো আমি জানি বালা মানুষ। এই তোমারে ঠকাইলা কেনে? বালা মানুষ? এরে পাকিস্তান রে, বালা মানুষ বুলে। এই, তাইন আমার মাজন সাব, তাইন ঋণ আনছইন না নি? ঋণ আনছইন 2500 টেকা, 2500 টেকা ঋণ আনছইন। মাজন সাব আমারে কইছইন যে, "তোর ও মদরিছ চাচার গেছ থাকি ও টেকা মুতা লইয়া আয়।" আমি গেছি, তাইন আমারে টেকা দিরা কত? 2500 টেকা। হি? তাইন 2500 টেকা দিছইন, দিতা না নি? যেগুন চাচার গেছ থাকি আনছইন, ওগুন দিতা না নি? তাইন আমারে গচ্চা পাইছইন, তাইন আমি আনছি না, দিয়া আইছি, তা নবাই দিয়ে। না বা, ইখান ঠিক করছইন না। তাইন যখন 2500 টেকা দিতা, ই 2500 দিলা কেনে? আমার তো হিসাবে আর না। ও বা, তারেক, তুমি তো অঙ্কত বালা আছো, তুমি কও চাইন। ওই, হাছা কথা তো। আচ্ছা, 2500 আনছো, ই 2500 না দিয়া টেকা 2500 দিলাইলা না কেনে? আহ, তেরা ভাই, তুমি এক বেটাগিরি করছো, টেকা না আনিয়া। বালা করছো, ফিরত দিছো। ও, দেখছো নি, তাইন আরো বেড়া লাগাইলা, হ্যাঁ? আমি হলাও মানতাম না, আমি 2500 টেকা আনতাম কোথা লাগি? 2500 টেকা আমি আচ্ছা, আচ্ছা, ও বা, তারেক, তোমারে কইছিলাম তুমি অঙ্কত বালা, তুমি আরো বেড়া লাগাই দিয়া। তাইন 2500 আনতা কেনে? ওহো, তে আমারও ভুল অই গেছে। নিছইন 2500, আর দিছইন 2500। বালা করছো আনছো না। বেটার কাম করছো। ওই, ওই। আর একটু আগে তাইন কইলা, তাইন যে বালা মানুষ, মদই, বড় বালা মানুষ, মদই মাঝি, বড় ফাজি, কত ভাই, হুনো, বালা মানুষ নয়। ওই যে তুমি টেকা আনলায় না, এখন গিয়া কটাই চাচা তাইন গিয়া কিতা হিসাব দিবায়? হিসাব তো দিমু, হিসাব দিতাম কিতা? আমি কইছি, আপনে কইছইন, ওই যে 2500 টেকা আনতাম, তাইন আমারে দিরা 2500 টেকা, আমি আনছি না। হি? গান কইবা, তাইন আরো খুশি অইবা, কইবা, মুখ ফালিলে না নিতা পারি। ও বা তেরা ভাই, কটাই চাচারে বালা বুঝাইলিলায়। কটাই চাচার বউরে কিলা বুঝাইবা, ইখান কিলা সামাল দিবা? এই মাইজনরিরে বুঝানি যাইতো না, ইখান আমি বুঝলাম। অত এট ফেট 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 মেট মেট কততা কইবো, আমার গুষ্টি তুলিয়া গাইলও দিবো দুই এক কান, বুঝছো নি? এরপরে মনে খুশি অইতো পারে, তাই মনে করে, লাস্টে টাইমে যে মনে করে, না, তেরা মিয়া তো বুদ্ধিমানের কাম করছে, টেকা আইছে না, টেকা আনছে না, তো খুশি অইতো পারে। এখন যদি বার্তাই বিদায় করি দিলায় বেটিয়ে। ও বেটিয়ে, আরে। তোমারে। ইয়া, তুমি আড়ুয়া না কিতা বা? আমারে বিদায় করতো কেনে বা? কেনে জানো নি? ই 2500 টেকা অউক আর 2500 টেকা অউক, কইলে না কেনে পুরা 2500 তুই লইয়া আইলে না কেনে, ইখান যদি কইন। না, আমারে তো অর্ডার দিছইন না, নাইলে তো টানিয়া টানিয়া বইয়া লইয়া গেলাম, এনে মদইরে বাড়ি। ইখান তো অর্ডার পাইছি না। অর্ডার পাইলে তো ইয়া হুম দশা অই গেল নে। তুমি কইতায়? তেরা ভাই মনে হয় স্কুলো অঙ্ক বালা রুল পাইতায়। না বা, স্কুলো গেছি না। গেছো না নি? না, স্কুলো গেছি। তে এর বাদে তোমার হিসাব ঠিক আছে ভাই। হিসাব ঠিক আছে, অত তাইন কইছইন না, 2500, ও 2500 আমার মাথাত, সুজা মাত। অখন তুমি কই দিতায়? অত বাড়িত যাইমু অখন। দে দাও কি? যা গিয়া বুঝাইও, বালা করি কইও। মাঝি বড় ফাজি কত না বুবা। এই, এই কোটে গেল, এই বেশে বাড়ুয়ারে লইয়া চলন কিলাবে? ও বা, আড়ুয়া অইলো, একবারে সহজ সরল, মন বালা। আচ্ছা। ও যেখান বুঝছে, বুঝছে রে ভাই, আর দুনিয়ার কুনতা দি বুঝাইতে হবে। ও, হয়, হয়, ঠিক আছে। এ রুকা লাগা। আল্লাহ। বাহ, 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 বাহ। যে আরামর ঘুম। ওই, এখান খেতা আনো। যে ঠান্ডা লাগের খেতা, এখান খেতা আনো। আচ্ছা, অঙ্কায় চাও। ও, কিতা? ফাটাই আইছলাম যে মদরিছর বাড়ি। ওই, ওই, আইছে না নি? এরে, আমারে কইলে হে বিদ্যুতর লাখান যাইবো আর কারেন্টর লাখান আইবো। কইলো মাঝে আবার বুলে দেশর মাঝে কারেন্টর বিরাট উন্নয়ন অইছে। কই, এ আইলো না, নায় নি? উন্নয়ন অইয়া কিতা অইতো? খাইছলত তো বদলাইলো না। ইখান ঠিক। কয়লা ধইলে ময়লা যায় না। তুমারে নু কইলাম, এ তার ছিরা ইগুরে বিদায় করতা, হি? কে হুনে কার কথা? দেখো, টেকাগুন লইয়া নি বাগি গেছে। হায় রে হায়। খাইছলতো যাও কেনে তুমি? খাইছলতো যাওয়া তো তোমার উচিত হয় না। আমি তোমার স্বামী বলে কথা, কিন্তু আমারে, ও দেখো, আমার কথা হুনাত নায়। খানোখা তুমি তো আমার লগে রাগ গুসা কররায়। বাগতো নায় কইলে অইবো নি, হে? অত বিশ্বাস বালা নায়। কোনদিন দিবো চপ্পল। হায় রে হায়, এ বাগতো নায়। হে? এই, কিতা বে? তুই নু কইলে বিদ্যুতর লাখান যাইবে, কারেন্টর লাখান আইবে, কই? লোডশেডিংও দেখি পড়ি গেলে। আইলাম তো, ও লোডশেডিং করছইন কে, হে? ও জয় করছইন, মদরিছ আলীয়ে করছইন। নাইলে তো বউত আগে আইলাম। হে? কসলাম তুই কামচুরা। হে? আমি কামচুরা? মানে, আছে, দেখো, কউক্কা। না, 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 তুই কামচুরা না, তুই বালা। আচ্ছা, অখন ক, মদরিছে টেকা দিছে নি, আমার অউ 2500। মানে সাব, মদরিছে তো মদইয়ে নানি বেইমানি করি দিছে। আপনে কইছইন না, টেকা 2500 আনতাম। ওই। ম্যাডাম, বুঝছো নি, হে আমারে করে কিতা, হে আমারে 2500 টেকা দিয়া বুঝ দিলার। আনছি না, তার মুখর উপরে টেকা ফালাই। ধুর, গুলামর ফুয়া। এই, দেখছো নি? তোরে ফাটানিত তো আমার ভুল অইছে রে, কারবারির ফুয়া। এরে, হ্যাঁ? কইছলাম নি, এই টিমোটালিগু কুনু কামর নায়। আমার কথা তো হুনো না। আচ্ছা, তুমি খানোখা রাগ করিও না। এক কাম করি, আমরা রেডি অইয়া যাইবার সময় নাই নি। আর মদরিছর বাড়ি বায় উঠিয়া টেকা লইয়া যাইমু কিনে। ঠিক আছে? আচ্ছা, ঠিক আছে। তুমার তার চিরারে কইয়া যাও, ঠিকঠাক মতে কাম কাজ করতো, তার চিরা আমি করতো না। কইমু, এই, ঠিকঠাক মতে কাম করবে, নাইলে মাথা ফাড়ি লিমু, সবটা দেখিয়া রাখবে। ঠিকঠাক মতো কাম করতাম না নি? তে আপনে একটু বুঝাই লউক্কা, কিলা কাম করতাম? বালা করি বুঝাইয়া দেও, বুঝছো নি? নাইলে কিন্তু এবার থাকতো না গিলু, গিলু কম। ওই, না, এই, দিলাম, দিলাম। আচ্ছা, আচ্ছা, আচ্ছা। এই, বেটার ফুয়া, খাইয়া যাইতে উড়া খাবাই নিবে আমারেও। এরে হুন, এক কাম করবে। পয়লা অইছে কি, ওই যে কাপড় চোপড় যেটা আছে, ঘরো হারাইবে। বুঝছো নি? ঘরর ওই যে উগারে পয়লা তালা মারবে। এর বাদে আমার গরুগুন ঘরর ভিতরে হারাইয়া, এরপরে মারবে তালা, গরু বালা করি ঘরো হারাইয়া, বান্ধিয়া মারবে তালা। তালা। তালা মারিয়া তালা বায় নজর রাখবে, খুব খেয়াল রাখবে তালা বায়, বুঝছত নি? চুরে কিন্তু গাঁও ভরানে, ওই, ওই। বুঝছত নি? তালা বায় খেয়াল রাখবো। তালায় আর চউখে, আমার চউখে, তারা আমার চউখে ফিট করি দিবা। ওই রে পুতরে, ওই রে পুত, ওই, ওই, আচ্ছা। ওই, চুরে গাঁও ভরাবে, বুঝছত নি? আচ্ছা, ঠিক আছে, আমি মাততাম নায়, আমার এখান মাত আছে, অখানতা মাততে দিলাউক্কা। মাত, মাত। ঘটনা অইলো, চুরি অইলো অত রিক্সর কাম। আমি কত কষ্ট করি চুরিদারি করি আনি, কিন্তু বাটর সময় আমি কম। আমি অখন থাকি একটা মানি না, আমারে তিন ভাগর দুই ভাগ দেওয়া লাগবো, এক ভাগ আপনারা বাটিয়া নিবা। আরে বেক্কল, আরে বেক্কল, তোর নামটা যে কে আক্কেল আলী রাখছে, এক আল্লায় জানইন। হুন, হুন বে, ইটা অইলো কি নিয়ম? ওই যে তৃতীয় শ্রেণীর কর্মচারী আছে না নি? হ্যাঁ। এরা কাম করবো বেশি, টেকা পাইবো কম। তুই ইটা জানোস না? আর হুনো, রিক্স খালি তুমি একলা লইরায় নি, হ্যাঁ? আমি রিক্স লইলাম না নি? আমি যে চুরির খাসি গরু কাটিয়া বাটিয়া টেকা লই, হ্যাঁ? ইগু কিতা রিক্স নায় নি? অয়, অয়, রিক্স হকল তুমিতাইনউ লইলিরায়। আমার যে উপর নিচ সব বায় ব্যালেন্স করি চলা লাগে, বাটি দিতে দিতে, বুঝছো, শেষমেশ আমার বাটো কিচ্ছু থাকে না। যে বড় সিনিয়র, আমি যা বুঝার বুঝিলাইছি, বুঝছইন নি? ও ঘুরি ফিরি আমার কপালও কম। আচ্ছা, আমি মানলাম। ছোট সিনিয়র, সিদ্ধে কট্টান মারতায় নি, মাথায় কাম করের না। এই, তোর তো মাথায় হাছাউ বে কাম করের না, হ্যাঁ? এই ওপেন জাগাত যদি গাঞ্জা টানি, তে আমার মেম্বারশিপ থাকবো নি বে, হ্যাঁ? মেম্বার, এক কাম করো, আইও, ভবানীর বাড়ির জঙ্গলো যাইগি, হনো গিয়া সিদ্ধি খাইমু আর বুদ্ধি বার অইবো। অয়, অয়, ঠিক কথা কইছত। তাইলে আমার মেম্বারশিপটাও টিকবো। অয়, হ্যাঁ? চলো। ই জঙ্গলো মঙ্গলো যাইতাম কেনে? আমরার নু কত পাওয়ার, অনো বইয়া না পাওয়ার দেখাইলা। আরে দূর বেটা, বেশি মাতস। উঠ, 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 জঙ্গলে মঙ্গল, উঠ, আমরা যাই। চল। মেম্বার সাব, একটু ধরইন। এ? কিতা বে? ধরইন লনি খবর? আর গরু কাটতে কাটতে আইউক্কা, আইউক্কা। মাথায় কাম করে না, গিয়া স্লিপ মারি দেই। আর কত আটাইতে বে? এত আস্তে যাও না নি। কটাই মিয়া, বউর মঠি অইলায় আস্তা জীবনে। আসসালামু আলাইকুম কটাই ভাই। ওয়ালাইকুম আসসালাম, কুনতা নাই? ভালা আছো নি? ভালা আছি, ওই আছি, আছি। কই যাইতা ভাবি? ভাবিরে জিকাইও না, আমারে জিকাও। ওই। আমার হউর বাড়ি, হউর বাড়ি। কিতা করো মদরিছ ভাই, ভালা আছো নি? এই তো, আছইন, ভালা আছইন, ভালা। এরে, আমারে দেখি একদিন জিকাইলায় না। ও, আচ্ছা, আচ্ছা, যার লাগি যত তারে পাইলাম পথো। কটাই ভাই, কই যাইরায় কইলায়? আরে মদরি, ছাড়ছস আমার মিজাজটা খারাপ করিয়া, বুঝছত নি? ও বাড়িত আরো গুলাম আছে তেরা মিয়া। ইগুরে বিয়ানে এখান কইলে বিয়ালে হুনে, আর বিয়ালে কইলে বিয়ানে হুনে। তুই অইছস হগুলাখান। আমি কইছি হউর বাড়ি যাইরাম, হউর বাড়ি বউ লইয়া। আমি আরো যাইতাম আছলাম তুমার গেছে। কেনে? অউ যে তুমার মাখাল অগুরে বিয়ান্তু বালা ফাটাইছলায় টেকা লাগি 2500। ভাইরে, কি কইমু আমি, অউ নে 2500, আর তারে টেকা গুনতা দিতাম পারলাম না, কয় পুরা 2500 দিতে অইবো। অউ বলদরে কইলাম, অউ 2500, হে মানতে রাজি নায়। দেখছো নি? দেখছো নি? মাখাল ভাই করলো টেকা। দিকে বাদো। টেকা কিন্তু তুমার নি, আজ যে বাড়াইলায়। হায় রে, আমার নায়, তুমার গেছেউ দিলাম নে, তার গেছ থাকি আনিয়া। পর পুরুষর আতর লগে আত লাগা ঠিক নায়। না, যাই। অইছে, আর মাতিও না। সবতাত লুভ করবায় চাইও। আল্লাহ, লুভ নায়, শরম দিরায়। কটাই ভাই, তুমার সুখ দেখি আমার হিংসা লাগে রে ভাই। আল্লায় সুখী করি লইছইন। হালা গুলাম, কি জাতর সুখী দেখরাম, দিনে রাইতে উড়া খাই রে বউর। কটাই ভাই, বুড়া বয়সো হউর বাড়ি যাইরা রে বা, হেরা কিবা রান্দিয়া বাড়িয়া রেডি অইয়া বওয়াত গিয়া খাইতায়, বাদে ঠান্ডা অইযিবো, সকাল যাও। ওই, ওই, ঠান্ডা অইযিবো। অত মায়া করে রে ভাই তারা, বুঝছত নি? বুলার মতো নায় রে। কেনে? মায়া কিতা আমার তাই কম করইন নি তুমারে? কম নায়, অউ সুনাম করে। কিতা করে? ও তো তারা হকলে আমারে মায়া করে রে ভাই, অউ কথা কইছি। আমার দারি। হ্যাঁ? তার যাইরাম গি, তুই আমার বাড়ি বায় খেয়াল রাখিস, আমার ওই আড়ুয়া অগে যদি তোরে ভুল কিচ্ছু কইয়া থাকে, মাফ করি দিলাই। আচ্ছা, যাও। আয় আমার ধরিস ভাই। না, ঢিলা করে তো ইয়াতে আমি বাড়িত বুঝছো নি, একটি মডেলর, একটু খেয়াল নজর রাখিও। আচ্ছা, ভাবি। খেয়াল রাখ। আচ্ছা, আমার গরু গনাইন কিতা যে করবো, আল্লাহ জানে। আচ্ছা, ও ভাবি। যাই হোক, কটাই ভাইয়ে বউ মোটামুটি খারাপ পাইছইন না তাই। বুয়ারি দিরা। ইতা গাইড গাছুরি বটিয়া আনতে বল। জামাই রইলা বই না। বে, একটা বইয়া হয়রান অই গেছো নি? হয়রান নায়। কইরাম, ইতা মটিয়া আনতে বল। আউক্কা। এই, ইও তো বালা বালা রাস্তা তুই, এই কিতা বেশি ফার রাস্তা পাইতে লইয়া? মেম্বার সাব, ইটা অইলো গিয়া আক্কেল চুরার, ইটা চুরির রাস্তা। ও, অইছে। ওটার লাগি তো বালা ডাকলে, বালা করলে হালা ডাকইন, বুঝছো নি? আয়, আয়, আয়। অখন ঘটনা অইলো, হারা রাস্তা আইবা গেলে মানষে কইবা চুর যাইরা। ও চিপা বায় লই আইলাম। আসসালামু আলাইকুম। কটাই ভাই নি বা? ওয়ালাইকুম আসসালাম। কটাই ভাই নি কিতা? আমারে কিতা চিনস না নি তুই? এই। ও বাপ, ভাবিরে লইয়া দেখি, ঘটনা কিতা? কই যাও বা, কটাই ভাই? কেনে? আমি আমার বউ লইয়া আমার হউর বাড়ি যাইতাম। তুমরার কুনু অসুবিধা আছে নি? খোরা বকল। আর সুবিধা অইবো কেমনে? কালা বিলাই অকলে পথ আটকাইলাইছে। হ্যাঁ। মেম্বার সাব, ভাবিয়ে কিতা আমরারে ইঙ্গিত করিয়া কুনতা কইরা নি? এই হারামজাদা, ইঙ্গিত করিয়া অউক আর লঙ্গিত করিয়া অউক, আমরার পথ আটকাইলায় কেনে? কিতা কইতাম? চুরে চুরে আলি, এক চুরে বিয়া করইন আরক চুরর হালি। এক চুরে বিয়া করইন আর চুরর হালি। হাছা কথা। মেম্বার সাব, ভাবিয়ে তো সিল্লকর সুতা দি সরাসরি। এই, তোর যদি কটাই চাচা অয়, তে ভাবি অয় কেমনে মে? ও, ভুলি গেছলাম, ভুলি গেছলাম, চাচি, চাচি। হ্যাঁ। কইরাম, চাচিও তো সিল্লকর সুতা দি আমরারে ডাইরেক্ট চুর বানাইলিরা। আরে কইতে দে, কইতে দে। তোর চাচি অইতা পারইন, কিন্তু আমরার তো ভাবি। ভাবি একবার মায়া করবা, একবার গালিয়াইবা। ইটা তো অইতেউ পারে, হ্যাঁ? এই, এই চুরাইন, এই, এই, স্টার্ট যা, স্টার্ট যা। মুখো থালা বার খরাপ খানোর। মায়া, তুমি মায়া করছো নি? অয়, আমার তো খাইয়ার কুনু কাম নাই। অয়, অয়, খাইয়া কাম নাই, এখন বুঝছি। ইতার খালি খাইয়া কাম নাই। এরে, ইতার খাল চামড়া কুন্তা নাই। দেখছো নি? জুকর মুখর মাঝে চুন দিলে জ্বলা অয়। অউ ঘটনা ঘটাইলা। কটাই ভাই, কটাই ভাই, হউর বাড়ি যাইতায় যাওগি, এসে ট্রেন মিস করলিবায়। যাও, যাও, বালা বুরা খাইতায় যাও। বালা থাকিও কটাই ভাই, আসসালামু আলাইকুম। ও ভাবি, আসসালামু আলাইকুম। ভাবি, আসসালামু আলাইকুম। মেম্বার সাব, কটাই মিয়া কিন্তু দিন দিন আমরার রাস্তার কাটা অই যার। তার বিরুদ্ধে একটা অ্যাকশন নেওয়াউ লাগবো। অ্যাকশন নিতায়, আমার আমলা করবায়। এখনো কটাই মিয়ার গরু কটাই মিয়ার ঘরো রইলো। ঠিক কইছো মেম্বার, এখনো কটাই মিয়ার গরু আমার বুজালির তলে আইলো না। কিতা করমু? কটাই মিয়ার কপাল বাড়া, যতবারউ চুরির চেষ্টা করি, কুনু না কুনুভাবে কটাই মিয়া বাঁচি যায়, গরুটা আনতাম পারি না। আইজ আর কুনু বেড়া লাগতো নায়। বেড়া লাগতো নায়? আইজ বেড়া লাগতো নায় কেনে? বেড়া লাগতো নায় কেনে? হুনো, অবায়। ও আচ্ছা, ইগু তো তার ছিরা তেরা, ইগু থাকা না থাকা সমান কথা। তেরা? তারে এক তুড়িতে লাগাই দিমু বেড়া, বুঝছইন নি? তেরারে ফাঁকি দেওয়া আমার লাগি কুনু বিষয় নায়। শাবাশ, অউ তো ফাক্কা চুরর মতো কথা। আচ্ছা হুনো, কামটা কিন্তু আজকেউ শেষ করতে অইবো, বুঝরায় তো? আইজউ শেষ করমু, আপনে কুনু চিন্তাও করবা না। অয়, আইজউ শেষ করবায় এবং কিলান করতায়, হুনো, আমি কইয়া দিরাম, এর বেড়াছেড়া করিও না, বুঝছো? হুনো রে পুত, বউত দিন বারে থাকছো, আর তুমারে তুকাইয়া বার করতে আমরার যে কষ্ট অইছে, নায় নি রে ভাই? অখন আইও রে পুত, আর কামরাই থাকবা। আব্বা, আম্মা কান্দবা, আইও রে বাবা। অখন তো কান্দবা। ঘটনা ঘটাই অখন তুমার মায়ে কান্দবা। অখন তো আনাই আমি কত সুরে কান্দবা। হু হা, কত সুরে কান্দবা। ইতা তো আমি নাই। ও পুত, তুমি ইতা কিতা মাতো? কেনে বাড়িত যাইতা না? হ্যাঁ? আব্বা, আইও রে বা, আম্মায় গুসা করবা। আম্মায় গুসা করবা, ই? অতা হিকাইয়া দিছইন, নারিং বিরিং আমার লগে মাততায়, আমি গলি মাঝে ইতা না। আর আব্বাজান, আপনে কিতা মাতলা? ই? কিতার লাগি যাইতাম না? আপনে জানইন না? আপনে কিতা আসমান থাকি লেট্টারি পড়ছইন না কিতা? আবার নয়া করি আমি কইতাম, শরমর ব্যাপার, শরমর মাথা খাইছইন না আপনে? ও বউ, তুমি বারবার একই কথা কও রে বা। তুমার ধারণা একবারে ভুল। আস্তে মাতো, আস্তে মাতো। মাজন সাব ঘুমো উঠি যিবা। আর মাজন সাব তো বড় কথা নায়। তান যে বউ, মানে বউ যে, বাপ রে বাপ, বাঘর মইতেল কাউরি, জল্লাদ, ম্যাডাম, ম্যাডাম। কেনে? আস্তে মাতো, আস্তে মাতো। কিতার লাগি আস্তে মাতো? কষ্ট। ইয়া মা। আমি ডাক্তারর গেছে গেছি, ডাক্তারে যে তুমারে ধারণা দিছিল, ইটা সম্পূর্ণ ভুল। এ ভুয়া রিপোর্ট দিছে তুমারে, আরকজনে রিপোর্ট তুমারে দিলাইছে। তুমি তো ঠিক আছো। এই, ভুয়া রিপোর্ট দিছে। গত আরবার তো আইলা, আইয়া কইলা ভুয়া, প্রমাণ দিতে পারছো নি ভুয়া? আমি কইলাম, প্রমাণ দাও। তখন তো প্রমাণ তো আমি আনছিলাম, কিন্তু গত কিস্তি ভুলে থুই আইছিলাম, তুমার ঠিকানাও ভুলে থুই আইছিলাম। এর লাগি তারে লইয়া যে আমি ঘুরাঘুরি কইরা তুমারে বার করছি আমি। ইবার তুমার ইগু রিপোর্ট লইয়া আইছি আমি। বেটিরা তো মাইর খাবাইতা নি, আপনে মাইর খাবাইতা, আস্তে মাতুক্কা, প্রমাণ আনছইন নি? অবশ্যই প্রমাণ আনছি আমি, প্রমাণ না লইয়া আমি আইছি? মিছা মাতরা না, আপনার গজব ফালাই দিব কিন্তু, ফুড়ির পক্ষ লইয়া তো মাতরা না। ও বেটা, আমি তুমার বাপর লাখান রে বা, বাপ কিতা, শ্বশুর কিতা, আমি কিতা তুমার লগে মিছা মাতমু নি? হ্যাঁ? হাছা কইরা নি আপনে? হাছা নায় নি? তুমি আমার নাতি অকলরে যে কষ্ট দিছো, আমার ফুড়িরে যে কষ্ট দিছো, তুমি না বুঝিয়া আরি। আমার কিতা কষ্ট অইছে না নি? আমার কিতা কষ্ট অইছে না নি? আমার তো এটা বাচ্চারে দেখবা লিয়ে, তাতে বিশ্বাস করুক্কা, বাজান, আমার ঘুম লাগে না, বিশ্বাস করুক্কা, বউ লাগে না। আমার দুইটা বাচ্চার লাগি। ইগে কিতা করে? চল, চল, এনে কিতা করে, আব্বা? এ তো ডাকে, আস্তে আস্তে খালি আব্বা, আব্বা কইরা ডাকে। তুমি কুন পাষাণের পুত কও চাই রইগেলায় তুমি অতদিন? আর তুমি যে অউ ঘরো রইলায়, তুমি কিতা ইখানর যোগ্য নি? ইলা সম্পত্তি কিতা তুমার নায় নি? কষ্ট তো আছি, কষ্ট আছি। কচু গাছো ফাঁস লাগাইছিলাম, কচু গাছে জারছে না, আমার বউর জারছে না, লইয়া কুদি গেছে, বাঁচি গেছি, এর লাগি মাজন সাবে আনি দিছইন আমারে। ও হুনো এবলা, মাখালি মাত হুনো এবলা, মাখালির একটা সীমা আছে বেটা। মানুষ তো কত লাখান মাখাল, তুমার লাখান অত মাখাল আমি আব্বা, জানি না ঘটনা না আপনার ঘটতো, আপনে লগালগ বউ ছাড়িলান, আমি তো ছাড়ছি না, এখনো তো ছাড়ছি না, বুঝছো নি? ছাড়লে তো আর ইলা আমি গেলাম না অনে। অখন কইছইন যখন প্রমাণ দিরা যাইমু আর কি। তাইও রে, তাইও, মানুষ মাত্রও ভুল অইতো পারে। ইটা বাদ দাও। কত কষ্ট অইছে আমি জানি, বুঝছো নি? যে জল্লাদ, মানুষ তার ভিতরে মায়া আছে, দয়া আছে, কিন্তু তাইন যেগুরে বিয়া করি আনছইন, যা। যা, তালা দিছিলে কে? মাজন সাবে কইছইন, তালা মুখা ভালা করি নজর রাখতা। তালা তুমি আমার মনর আড়াল অই গেলেও কিন্তু চকুর আড়াল অইতায় নায়, বুঝছো? তেরা মিয়ার চকু থাকি তুমি হরতায় নায়। এবারে কাপ্পি এইন বরাবর তুমারে আমি দেখিয়া রাখমু। তুমি আমার দিতায়। যত বড় আমার মাজন সাব। ও কুকু ভাই, সাবধান, সাবধান, খবরদার। আমি তেরা মিয়া চকিদার, মাজন সাবর বাড়ির কামলা। মেম্বার সাব, দেখরানি তার ছিরাও কিলা ফারা দের। ঠেলিস না। দেখবে, এমনেও সময় আর সুযোগ একলগে আইব। তুই অস্থিরতা করিস না। মেম্বার সাব, আমার মনে অয় আজকে রিস্ক লওয়াটা ঠিক অইতো নায়। চলউক্কা যাইগি। চুপ। মেম্বার সাবে কইলা তো, সময় আর সুযোগ একলগে আইব। ইয়া আল্লাহ, আমি কত বড় বেয়াক্কল নি? ইখানো আটিয়া পাওর বেদনা তুলাইয়া, পাও ফুলাইয়া কুনু লাভ আছে নি? ইকো আমি তো বইতাম পারি, বা শুনো, এই। লটকাইল থাকো, লটকাইল থাকো, আমার চউখে চউখে থাকো। আগে তো জানি না তোমার সুরে এত জ্বালা রে বাঁশি, সুরে এত জ্বালা। আমি জানলে কি আর প্রেম করিতাম, থাকিতাম একেলা রে। Boom, boom. শ্যামের বাঁশি, শ্যামের বাঁশি রে, আর জ্বালা দিও না তেরা রে। মেম্বার সাব, আইজ আর কাম অইতো নায়। ওই দেখউক্কা, ইগু বই গেছে। আরে দূর, কত সময় বইব? এমনে তো এক সময় উঠবো। আর হুন, অতদিন ধরি চুরি করে, আমি কুনুদিন তোর লগে আইছি? আইছি না, কিন্তু আজকে আইছি। আমার কটাই মিয়ার লগে একটা জিদ আছে, বুঝছো? আমি অগু মিটাইতাম বলে আইছি। অয়, অয়, মেম্বার সাবর একটা ইজ্জত আছে। আইছি, আইছি, পিছে দিয়া আইছি। খুব ভালা করছো, চুরি করো, তার এখন করতে পারিস না। জ্বালা দিও না রাধা রে, শ্যামের বাঁশি, শ্যামের। মেঘ আইব না, মেঘ, ইয়া আল্লাহ, মেঘ আইলে তো সারা বদন ভিজি যিব। না, আমরা হরি যিব, বুঝতাম না, তো ওল অই যিব, ওল অই যিব। ও মাই গো। কামড় মারি দিছে পেটর মাঝে। দুইটা কিতা একলগে ধরলো নি রে তালা? হুম? তোর জবান আছে নি, তোরে কইয়া কিতা অইতো? ও মাই। মাই গো মাই, হুম? তুই বদুয়া দিছস, আমার বাথরুমে ধরতো নায় নি? আর আমি যাইতাম, আর তুই নাই যিতে। ইতা না তে, ইতা না, কষ্ট করি চাপিয়া রাখমু, সকাল পর্যন্ত সকালে কাম সারমু, বুঝছত নি? কিতা পাইছত আমারে? সে ভাই, গো মাই, আল্লাহ মাঝে পেটো। লেটা খাইয়া বসবো। এরপরে যাইতাম না। এরপরে যাইতাম না। কিতা রে? আক্কেল আলী, দেখছস নি? কইছলাম নি তোরে, সময় আর সুযোগ একলগে আইব। দেখ। আমি রেডি অই যাই। রেডি হ, রেডি হ। তোমরা মাঝে মাঝে আমারে ইয়ে করিও, ইঞ্জেকশন দিও রে মশা, বুঝছো নি? তো ঘুম লাগতো নায়, একটু লড়িয়ে উঠনি। বনুয়া মশা রে বাবা রে। ওই সাবধান, সাবধান, আমি তেরা মিয়া চৌকিদার। ইয়া পাকিস্তান। তো ঘুমাই ফালাই দিলে, হ্যাঁ? ইয়া মাই গো, ঘুমাই যিতাম আর তালা কুন গেন তুই? বুদ্ধি কৌশল অবলম্বন করতে অইব। ঘুমাইমু তেরা মিয়া, কিন্তু বুঝলাম না, এগু ফিসলা, এই তো নয়। ইতা না তে। তালা, তালা। জবর লইয়া ঘুমাই। তালা অইল না। মেম্বার সাব, কাম অই গেছে। আমি রেডি অই যাই। রেডি হ, রেডি হ, মাতিস না, রেডি হ। আপনারা অনো থাকবা। আমি আছি। আগুয়াইন না জানো। তুই যা, আছি, চিন্তা করিস না, আমরা আছি পিছে, যা। তালা তো না আছে। ওই তো, খবরদার, আমি তারা মিয়া চকিদার। খবরদার। কুকু ভাই। কুনুগু নাই। ওই, কুনুগু নাই, ঠিক আছে। চুরর ডরে তো আর একদিনও, এখান দিনও হউর বাড়ি থাকতাম পারলাম না। আল্লায় জানে আমার গরুটা জাগাত রইছে নি। মাটি গিয়ে চিন্তা, কাফিরে চিন্তা করে। ও কটাই ভাই, হ্যাঁ? কাইল গেলায় বা হউর বাড়ি, অখন দেখি আইজ আবার আইও, ভাবি কই? হায় রে হায়, তাইন তান বাপর বাড়ি, তানরে থইয়া আইছি, তাইন কয়দিন থাকউক্কা, আমার বাড়ি একলা, ইনো থইয়া গেছি আড়ুয়া এগু। গরু ছাগলর বিষয় আছে, বুঝছ না নি? ও আচ্ছা, তে রাইত মনে হয় ঘুম অইছে না ঠিক মতো। না রে ভাই, দুই নয়নে ঘুম নাই রে। ওই, ইবা গরু কতটা, এর বাদে আড়ুয়া এগু থইয়া গেছো, কিলা ঘুম লাগবো? হউর বাড়ি কিবান খাইয়া থাকিয়া শান্তি পাইছো না। ওই রে ভাই, এ রে, বাড়িত এগু থইয়া গেছি, এগু তার ছিড়া। এগুর উপরে ভরসা করা যায় না। ওই, ভালা অইছে, আমি আরো আইছলাম, কই তুমার বাড়ি বুকায় একটু দেখমু, আড়ুয়াগুরে থইয়া গেলা, হে কিতা করে না করে। ওই রে ভাই, আড়ুয়াগুর দায়ু, ভালা অইছে যেহেতু আইছে, আইও আমার বাড়ি। এ রে, তোরে চা ফুটা, নিজর আতে জাল দিয়া দিমু নে, আইও। তুমি চা জাল দিতে, ও, তুমি কিমান পারো, ভাবি থাকতে কিমান পারো, খাওয়াইতা। এখনো আমার বউরে চা জাল দি খাওয়াই। চা খাইমু রে বাবা। হায় রে হায়, আমারে কইলে আমি পারি নি, আমার বউরে আমি চা জাল দিয়া দেই। হে? ও মদরিছ, মদরিছ, আমার টেকা গরু আর গাই গেল কই? হে? ও মদরিছ রে, আমার ডাকাতি, আমি অউ হেদিন লইছি টেকা গরু, আর আমার শিয়ান গাই গেল কই রে? ওই, তুমার তো টেকা গাই দুইওটা দেখরাম না। এরে, এরে, উড়াউড়ি করিও না। তুমার অউ তার ছিড়ে অগুই দেখো, আওরো লইয়া নি গেল। কার ছিড়া? তার ছিড়া। ওই, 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 এই, এই, তেরা মিয়া। জুরে ডাক দো, জুরে। ওই, ওই, দিলাম। ও তেরা মিয়া রে। ও তেরা মিয়া। তেরা মিয়া রে। ও মদরিছ, জুয়াব তো দেয় না। নাও, তার ছিড়া একটা খাম লই লাইলো। হ্যাঁ? অইতো পারে রে ও ভাই, অইতো পারে। আবার হউ সময়ও সন্দেহ লাগছিল। সন্দেহ অইছিল যে আমারে কইলে না। দূর মিয়া, ই সময় আমার কিতা খেয়াল সন্দেহ আইছে লাগছে না। যে ইটা সিধার অভিনয় করে, অউ যে নিমরা বিলাই হর খাইবার জব। সিধার অভিনয় করিয়া খালি কুনু মতে বাড়িখানো আইয়া হামায়, হামায়। হামাইয়া হকলতা লইয়া বাগি যায়। ও মদরিছ, লইয়া গেল নি? মনে কয় দুইওটা গরু বাছিয়া লইয়া গেছে। তেরা মিয়া রে। ও তেরা। ও তেরা, ও তেরা মিয়া রে। আচ্ছা, দেখি কুনু বিপদ অইল না। বড় বাছিয়া দুইওটা লইয়া গেছে। ওই রে ভাই রে, আমার হাটো ভাই। চাচা, কিতা অইছে বা? চিল্লাচিল্লি কররা এখানে? আমার বড়, বড় গাই একটা, আর আমার ডেকা বাইচ্চা লইয়া বাগি গেছে। এই সুরা ফুয়াতে রামিয়া বাগছে রে। ওই, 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 ওই। কিতা কও? ও, ইগু নিমরা। আরে, হ্যাঁ? কিতা বা? ও বা, চাচা, যদি চুরাত লাগি যায়, তে তো চুরাত কিতা? চুরে নিছে, উঙ্গা বুড়বকর ফুয়া। চুরে নিছে কি আমার ডাকাতি? কে নিল বা? এই চুরা ফুয়া, চুরা ফুয়া, আমার তেরা মিয়া। ও বা, তেরা মিয়া? ও দেখি তেরা মিয়া তুমার? ও, বাবা। আরে, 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 ও, চাচা, ও। আমার গরু কই? আমি গরু না বা, আমি মানুষ বা। আমার গরু কই? তুমার গরু, কত গরু? ও কটাই ভাই, কটাই ভাই, আস্তে আস্তে, ঠান্ডা অও, ঠান্ডা অও। ও বা, চুরে চুরি করিয়া কুনু সময় তুমার বাড়িত আইতো না। আমরারে একটু বুঝতে দেও। তেরা মিয়া তো তুমার বাড়িত আইছে। আমার মনে অয় কিতা জানো নি? ওই চাচা, ঠিকউ কইছইন। কারণ চুরে যদি চুরি করে, তে এবার কিতা আবার বাড়িত আয় নি? না, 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 না। ইনো মাঝে অন্য কুন্তা আছে। ইনো মনে অয় না নি, ইতা হতা চুরাইন্তে কাম লইলাইছইন, ও হতা, হতায়। হতায়? হতায়? চুর অকলে? এই, এই হারামজাদার ফুয়া, আমার ডেকা গরু কই? কিতা করছস? চাচাজি, খালি ডেকা গরু নায় বা, অউ যে গাই যে আছে না নি, যেগু আওরো নিয়া দিছি, হগুরু সকাল থাকি পাইরাম না। ই কিতা কও বা? সকাল তনে পাইরায় না, ইগুন কিতা ঘরো রাখছিলায় না নি? ওই, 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 এই, এই হারামজাদার ফুয়া, আমার গরু ইগুন কিতা তুই ঘরো রাখছিলা না নি রাইতকু? ওই, ওই, ঘরো তো রাখিয়া আমি তালা মারিয়া আছলাম বা চাচা, বুঝছো নি? সারা রাইত আছলাম, আধা রাইতকুর সময় শেষ বেলা, একটু রাইতকুর সময় না নি, ওলা ওলা জিমে ধরিয়া ঘুমে ধরি দিছে। ও চিন্তা করলাম, এই, এই হারামজাদার ফুয়া, তুই কিতা গরুর বায় খেয়াল রাখছস না? ওই খেয়াল রাখছি তো, অনো বইয়া বইয়া খেয়াল রাখছি, তালা মুখা খেয়াল রাখছি, তালা মারিয়া গরুরে ভিতরে হারাইয়া। এ সকালে না নি আমার ঘুম আইছে না নি, এই সকালে আমি কইছি, মাই কখন যে আমি যাইগি ঘুমানি, তালা নিবো কিছু করি। এর লাগি আমি তালা মদরিছ ডাকাতি রে, গুলামর, এই গুলামর গুলাম, তোরে, এ দেখছো নি, তালা লইয়া গেছে গি, আর গরু লইয়া গেছে গি তার বাবায়। গরু নিলে নি দিল, আপনে কইছইন আমারে একবার কইছলা নি, গরু বাদি খেলাইতাম, আমি তো কইছইন তালা বাদি খেলাইতাম, আমি তালা বাদি খেলাইছি, তালা এখনো গরু বাদি রইছে। মদরিছ, মাথা ঘুরা, মাথা ঘুরা। আচ্ছা, চাচা, আপনে শান্ত হউক্কা, শান্ত হউক্কা। কিলা অইতা? অখন গরু ইগুন বার করতে অইবো না নি, হায় তা করি। এই নাগারচি, নাগারচি, তুই তালা বাদি খেয়াল রাখতি, তো গরু খেয়াল রাখতি। আপনে দাদারে জিকাউক্কা, কইছইন তালা বাদি খেয়াল রাখতাম, গরু আবার কইছইন নি? এই বেবাটর ফুয়া, গরুর কথা আলাদা করি কওয়া লাগে নি? ও বা, ও বা, হুরুতাইন, বুঝো, বুঝো তালা। ও বা, তারা তো মারছইন, গরু নিতো না করি। তুমি তো দেখতা গরু নিতো না। ই বেটা বেশি মাতে ভাইসাব, বুঝছো নি? এ রে চাচাজি নানি, চাচাজি নানি, হউর বাড়ি যাইবার সময় আমারে কইছইন, তালা মারিয়া, তালা মুখা খেয়াল রাখিস। আমি তো তালা মুখা খেয়াল রাখছি, তালা এখনো ঘরর মাঝে রইছে। আচ্ছা রে ভাই, একটু কম মাতো, বিষয়টা বুঝি দেনো। ও হুনো, ও হুনো বা মদরিছ, মদরিছ, ও হুনো বা কাটালুর ফুয়ার বাপ। আচ্ছা, তো আমার গরু চুরি অই গেছে। ইখান তো বা পরিষ্কার অই গেছে, গরু তো চুরি অইছে, ইখান আর কওয়া লাগে নি? ও বাবা রে, কি ডাকাতি করাইলে রে? গরু চুরি অই গেছে? ও মাজন সাব, হারামজাদা তো খালি চুর নায়, বেইমানও হে। এই বেটা, এই, চুরর ইমান আছে নি, হে? কিতা বেইমানি করছে, ক? মাজন সাব, কালকে নানি আমি তালা মারিয়া নানি, তালা পকেটো লইয়া আমার একটু জিমানি আইছে, বুঝছো নি? এর মাঝে আমি ফুসফুস শব্দ শুনছি নানি, কিগে মাতে, আমার গেছে লাগছে। আমি বলছি, "এ কিগু রে?" কয়, "কুনুগু নায়।" কত বড় খারাপ, আমার লগে কত বড় বাটপারি করছে। ও হুনো, ও হুনো, বেবাটর মাত হুনো। ও মদরিছ, মাত। ও চাচা, চাচা, মারি না, না, না। এই হারামির ফুয়া, তোর কারণে আইজকু আমার সব গুড় মাটি অইলো। তোরে কিবা আইজকু আমি গুড়ি কুটা দিলাই, ও কইলাম, ও। ও বা, ইগুরে মারিয়া করতায়টা কিতা, আরো বিপদো পড়বায়, আমরা সবে তো জানি, তেরা বেগুন নাট দিলা, তার ছিড়া। তে তুমি ইগুর উপরে কিলা ভরসা করো? জি অয়, জি অয়, মদরিছ চাচার লগে আমি একমত। আপনার তো তারে ইখান রাখিয়া দেওয়া উচিত অইছে না। ওই, ওই, ইখান আছে, আমারও ভুল অইছে। আমি কিতার লাগি যে আনাড়ি তার ছিড়া ইগুর উপরে ভরসা করতাম, ভরসা করি আজকে আমার ই নতিজা ঘটলো। আপনারারেও কইরাম, বুঝছইন নি? ইলা তার ছিড়ার উপরে ভরসা করলে আপনারাও গাই খাইবা। যে হুনউক্কা, করোনা মহামারীর লাগি অর্থনৈতিক মন্দা চলের, এর লাগি চুরি চামারি একটু বাড়ি গেছে, সবে একটু সজাগ থাকবা। ওই, ওই, সজাগ থাকিও, নাইলে